అందరికీ ప్రైజ్ లార్డ్. ఇప్పుడు మనం పరిశుద్ధుడైన లారెన్స్ అనే మిషనరీ గురించి తెలుసుకుందాం. లారెన్స్ స్పెయిన్ దేశస్థుడు. తండ్రి పేరు ఒరెంటియన్, తల్లి పేరు పేషెన్స్. వీరు మిక్కిలి భక్తిపరులు. వీరి కుమారుడైన లారెన్స్ సర్గోసా అనే నగరమునందు విద్యను అభ్యసించెను. ఇతడు రోమా పట్టణమునకు పోవుచుండగా మార్గమధ్యంలో భక్తుడైన సిక్సెట్ను కలిసెను. అతడు లారెన్స్కు సువార్తను బోధించగా లారెన్స్ హృదయం క్రీస్తు వెలుగుతో నింపబడిను. ఆ తరువాత వారిద్దరూ క్రీస్తునందు గొప్ప మిత్రులైరి. కొంతకాలమునకు సిక్సెట్స్ రోమా పట్టణమునకు అధ్యక్షుడాయను. అతడు తన స్నేహితుడైన లారెన్స్ను సంఘ ఆస్తిపై, ఆర్థిక విషయాలపై పెద్దగాను కాపరిగాను ఏర్పరచెను. ఆ దినములలో సమిష్టిగా ఉన్న ఆస్తిని రోగులకు, బలహీనులకు పంచిపెట్టు బాధ్యతను నమ్మకముగా లారెన్స్ చూచుకొనెను. 1500 మంది బీదల పోషణను ప్రార్థనాపూర్వకంగా లారెన్స్ చేయుచుండెను. అట్లు క్రైస్తవుల శాంతి సమాధానములతో వర్ధిల్లుచుండగా అకస్మాత్తుగా శ్రమలు వచ్చెను. దానికి కారణం ఆనాటి సామ్రాజ్యంలో ప్లేగు వ్యాధి వలన అను పీడింపబడుచుండగా క్రైస్తవులు మాత్రం ఆరోగ్యంగా అభివృద్ధి చెందుచుండిరి. క్రైస్తవులు రోమా దేవతలను నిరాకరించడం వలన ఆ దేవతలు ఆగ్రహించి ప్లేగు రోగాన్ని పంపినవని తలంచిన వలేరియన్ చక్రవర్తి క్రైస్తవులు కూడా రోమా దేవతలకు బలి అర్పించవలనని, లేని ఎడల చంపబడవలనని ఆజ్ఞ జారీ చేసెను. ఈ శాసనము వలన బలి అర్పించుటకు నిరాకరించిన సిక్సెట్స్ను బంధించి చెరసాలలో వేసి చివరికి మరణశిక్ష విధించెను. ఈ విషయం లారెన్స్ను ఎంతో కలవరపరిచెను. క్రైస్తవులు అనేకులు రహస్యంగా చేరుకొని ప్రార్థించడం మొదలుపెట్టిరి. లారెన్స్ అట్టి వారిని బలపరుస్తూ రహస్య గదులలో, గుహలలో చేరిన వారితో ప్రార్థించుచుండెను. చివరికి లారెన్స్ను కూడా బంధించి అతని దగ్గర ఉన్న సంఘ ద్రవ్యం యొక్క వివరములను రాబట్టుటకు హిప్పాలిటన్ అను సైనికునికి అప్పగించిరి. అతడు లారెన్స్ను చెరసాలలో ఉంచగా ఆ చెరసాలలో లారెన్స్ యేసునామంలో ప్రార్థించడం ద్వారా ఆ చెరసాలలో ఉన్నవారందరూ స్వస్థతలు పొందిరి. అతనిని బంధించిన హిప్పాలిటన్ కూడా యేసు ప్రభువును నమ్ముకొనెను. అయితే చక్రవర్తి దాచబడిన ధనం విషయమును 3 దినములలో లారెన్స్ చెప్పవలనని ఆజ్ఞాపించెను. లారెన్స్ ఊరిలోని అంగవిహీనులను, గుడ్డివారిని, దిక్కులేని నిస్సహాయులను సమకూర్చి వారందరినీ రాజసముఖమున నిలబెట్టి, చక్రవర్తి, ఇదిగో నా ఆస్తి, ఇదే దాచబడిన ధనము, క్రీస్తునందు విశ్వాసముంచిన వీరే గొప్ప ధనాగారము అని చెప్పెను. అయితే ఆ మాటలకు కోపాగ్రుడైన చక్రవర్తి లారెన్స్ను చిత్రవధ చేయుటకు ఆజ్ఞాపించెను. లారెన్స్ను కొరడాలతో కొట్టి, మండుచున్న పట్టుకారులతో శరీరమును గుచ్చి, కాలుచున్న ఇనుము పెనముపై దొర్లించి తలబ్రద్దలు చేసి చంపిరి. అయితే లారెన్స్ ఆ శ్రమలలో కూడా ప్రభువును స్తుతించుచు, స్తుతిపాత్రుడవైన యేసు ప్రభువు, నీ సేవకుడనైన నాపై కృప చూపించుము అని ప్రార్థించెను. అతని ప్రాణం పోవుచున్నప్పుడు అతని ముఖంలో ఆనందం, గొప్ప వెలుగు ఉండెను. పరలోక ద్వారం అతనికై తెరవబడి ఉండెను. ఈ సంభవం క్రీస్తు శకం 258 సంవత్సరం ఆగస్ట్ 10వ తేదీన జరిగెను.